안녕하십니까. 금일은 통영에서 감성돔 낚시로 유명한 방파제 중 하나인 한산도 장작지 방파제를 소개해 드리려고 영상을 만들었습니다. 며칠 전 장작지 방파제 감성돔 조항이 괜찮았다고 해서 방파제 상황이 어떤가 확인도 할 겸 시청자 여러분께 혹여나 도움이 될까 해서 한산도에 있는 장작지 방파제를 다녀왔습니다. 장작지 방파제는 배를 타고 가야 하는 곳으로 통영 여객선 터미널과 거제 어구항에서 갈 수 있는데, 이번에 통영 여객선 터미널에서 농협 카페리를 타고 한산도를 갔다 왔습니다. 인터넷 홈페이지에서도 예약이 가능하고 현장에서도 표를 발권 받으실 수 있는데, 한산도권은 밤낚시를 선호하시는 분들이 많아 온라인상 너무 늦은 오후표밖에 남아있지 않으면 차라리 다음날 오전 전화로 직접 예약하셔서 조금이라도 이른 시간 배를 타시는 게 포인트 잡기에 훨씬 유리하지 않을까 생각합니다. 장작지에서 가장 난감했던 것 중 하나가 근처에 화장실이 없다는 거였습니다. 혹여나 가족이나 애인과 함께 여행 겸 낚시를 가시는 구독자님이 계시다면 주의가 필요할 것 같습니다. 차를 타고 한산면 사무소 쪽이 그나마 가까운 화장실인데, 장작지에서 차를 타고 10분에서 15분 정도 걸리고, 가는 길에 도보로 가기 좋아 보이는 포인트도 보이지만 해안선 출입 금지 지역이 있으니 주의 바랍니다. 그리고 한산도에는 대기업 편의점이 없으며 한산면 사무소 쪽에 하나로 마트가 하나 있습니다. 여긴 12시부터 1시까지는 점심시간이라 문을 닫을 수 있고, 근처에 있는 슈퍼들은 점심시간 없이 문을 여니 혹여나 가실 구독자님들 계시면 참고하시면 될 것 같습니다. 이날 제가 간 날 낚시를 오후 5시부터 밤 12시까지, 그리고 다음날 새벽 6시 30분부터 10시까지 이틀간 낚시를 해봤습니다. 일단 대체 미끼가 필요 없을 정도로 잡어들의 성화가 심하지는 않았으나, 낮에는 깐새우와 멍게로 낚시를 하고 해가 지고 나서는 크릴이랑 혼무시로 해봤습니다. 제가 장작지에 간 이날은 여덟물이었고 조류는 왼쪽에서 오른쪽으로 대부분 흘렀으며 시간에 따라 조류 속도의 차이만 있었고, 고기는 해가 지고 6시에서 8시 사이에 대부분 나왔습니다. 이날 고기가 나온 포인트는 이쪽과 이쪽, 그리고 이쪽 총 3곳이었습니다. 사실 한산도 장작지 낚시는 오랜만에 와본 곳이고 예전엔 꺾이는 곳이 좋은 포인트라 했는데, 이번엔 이 주위로는 고기가 나오지 않았으며 해가 지고 처음으로 고기가 올라온 곳은 이곳이었고 30cm 전후에 감성돔이 나왔습니다. 여긴 동네 조사님으로 보이시는 분이 밑밥통으로 자리를 잡아 놓으셔서 자리 잡기가 쉽지 않아 보였습니다. 그 다음은 이쪽에서 고기가 나왔으나 여기선 25에서 28cm가 안되는 고기가 나왔으며 장타낚시에서 나왔습니다. 아까 포인트와 같이 각각 한 마리씩 나왔고, 시간이 좀 더 흘러 여기서 40 중반으로 보이는 고기 한 마리가 나왔으며, 이분은 제가 도착한 이른 오후에 이미 산림망에 25 정도의 감성돔 4마리가 있었던 분입니다. 다음날 새벽에 나와보니 어제 고기가 나온 이쪽에 자리가 비어 낚시를 했는데, 다음날 오전 거의 만조가 되어 20cm 정도의 감성돔이 저에게도 와주었으며 자부인 줄 알고 막 당기다 눈앞에서 얼굴만 보고 자동 방생되었습니다. 일단 이곳은 몰이 많아 혹여나 큰 씨알의 감성돔이 잡히더라도 올리기 쉽지 않아 보였으며, 전날도 그렇고 제가 섰을 때도 멀리 40m 이상 장태에서 작지만 감성돔이 나왔습니다. 이틀 동안 선 곳의 수심은 9에서 11m 전후의 수심이 나왔고 장타 시에는 미끌림이 크게 없었습니다. 그리고 제가 철수할 때 40 중반의 감성돔을 잡으신 조사님과 철수 시간이 겹쳐 인사드리고 여쭈어보니 요 근래 고기가 잘 나오는 포인트가 바뀌었다며 어제 서서 낚시하신 이곳이 고기가 잘 나온다고 하셨습니다. 혹여나 제 영상 보고 가실 분 있으시면 되도록 이 자리에 서서 하시면 좋을 것 같습니다. 오늘도 미흡한 영상 시청해 주셔서 감사합니다. 제가 얼마 전 포항권 영상에 소소한 이벤트를 하나 걸었는데 생각보다 너무 많은 분들이 구독해 주시고 댓글을 남겨주셔서 벌써 300명이란 구독자님들이 생겼습니다. 이 영상을 만들 때까지만 해도 댓글 10개 정도를 생각했는데 제 답글을 빼더라도 87분이 댓글을 남겨주셨습니다. 구독자님들께 진심으로 감사의 인사 올리며
생각보다 많은 참여에 사실 엄청나게 고민했습니다. 그래서 고민 결과 진짜 별건 아니지만 저리겐 수건과 소품통을 하나씩 더 넣어서 수건 2개, 소품통 2개 이렇게 룰렛을 돌렸습니다. 어차피 지금만큼의 구독자님을 모시려면 이벤트를 한 번 혹은 2번은 더 해야 하지 않았을까요? 그래서 처음 2분께 수건을 드리고 나머지 2분께 소품통을 보내드리겠습니다. 그리고 무엇보다 제가 돌린 룰렛은 공정해야 하기에 이렇게 영상으로 만들어 올립니다. 이번 한산도 영상에 댓글을 남겨주시는 분들께는 300면 축하 이벤트로 쩌리겐 뚜레박이랑 시마노 블랙낚시 수건을 룰렛을 돌려 첫 분께는 뚜레박, 두 번째 분께는 수건을 보내드리겠습니다. 매번 이벤트를 하는 것은 아니고 구독자님들이 생각만큼 늘어나면 하는 것이니 좋게 봐주시면 감사하겠습니다. 오늘도 긴 영상 시청해주셔서 감사합니다.